잘 때 코를 고는 코골이 심한 분들 있으시죠. 대수롭지 않게 넘길 수 있지만 이 뇌출혈 위험 신호일 수 있다는데요. 홍난 기자가 어떻게 해야 하는지 알려드립니다. 코골이가 심한 사람은 수면 중 호흡이 멈추거나 약해지는 수면 무호흡증일 수 있습니다. 그리고 이런 수면 무호흡증은 뇌출혈 위험을 높이는 것으로 나타났습니다. 중장년층 천여 명을 8년간 추적 관찰한 결과 중등도 이상의 수면 무호흡증을 가진 사람은 뇌 미세출혈 발생 위험이 일반인에 비해 2배 높았습니다. 자는 동안 호흡이 멈추거나 약해지면 산소 공급이 안 되는데 이럴 경우 심장 박동이 빨라지며 혈압이 올라가고 뇌혈관에 미세한 출혈을 일으킬 수 있는 겁니다. 뇌 미세출혈은 뇌출혈은 물론 뇌질환이나 치매를 유발할 수 있습니다. 10초 이상 숨 안 쉬는 게 수면무호흡이라고 정의했잖아요. 그런 현상들이 시간당 15번 이상 있으면 뇌출혈이 올 확률이 2배가 높더라 이거죠. 뇌 미세출혈은 뚜렷한 증상이 없어 코골이가 심하다면 병원을 찾는 것이 좋습니다. 잘 때 숨 쉴 때 공기가 헛도는 증상이고 소리가 나는 거예요. 자다가 컥 하면서 깨시는 분들이 있을 거예요. 중증 정도가 되기 때문에 반드시 검사를 빨리 하고. 만성 피로나 갑작스런 두통이 생겼다면 수면 무호흡증을 의심해 봐야 합니다. 채널A 뉴스 홍란입니다.